వెల్కమ్ టు అవర్ ఛానల్. కార్తీక దీపం సీరియల్ చాలా ఇంట్రెస్ట్గా సాగిపోతుంది. మరిన్ని అప్డేట్స్ కోసం మీ మొబైల్ ద్వారా ముందుగానే మీరు తెలుసుకోవాలని అనుకుంటే వీలైతే 4 మాటల ఛానల్ తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనున్న బెల్ ఐకాన్ని క్లిక్ చేసి ఆల్ ఆప్షన్ సెలెక్ట్ చేసుకోండి. ఇక సీరియల్లోకి వెళ్ళిపోయి ఇక ఏసీపీ గారింటికి దీప మౌనిత వెళ్ళి మాట్లాడుతూ ఉండగా ఇక ఏసీపీ గారు ఇలా అంటారు, నీకేమీ తెలియకుండానే, నీకు ఎలాంటి పరిచయం లేకుండానే రిజిస్టర్ ఆఫీసర్ దుర్గా ప్రసాదరావు గారికి ఫోన్ చేసి నీ పెళ్ళి ఆఫ్ చేసవలసిన అవసరం అంజికి ఏముంది, ఏదో ఒక కారణం ఉండాలి కదా అంటూ నిన్ను ప్రేమించాడా అని అడుగుతుంది రోషిని. చిచి, వాడు నన్ను ప్రేమించడమే మేడం అని మౌనిత అంటే, ఓహో అయితే పెళ్లి చేసుకుంటానన్నాడా అని రోషిని గారు అంటే, లేదు మేడం, నాకు అసలు అంత పరిచయము లేదు, అలాంటి ప్రసక్తి రాలేదు. అయినా డ్రైవర్తో ప్రేమ పెళ్ళి ఏంటి మేడం అని మౌనిత చిరాగ్గా అంటుంటే, పోనీ ప్రేమ లేదు పగుందా అని రోషిని గారు అంటే ఒక్కసారిగా షాక్ అవుతుంది మౌనిత. లేదు అలాంటిదేమీ లేదు మేడం అని మౌనిత అంటే దీప ఎలా ఉంటుంది, మరి అటువంటప్పుడు నా ఫోను అంజి ఫోను ఎందుకు పగలగొట్టావు మౌనిత, ప్రేమ లేదు పగ లేదు, మరి అటువంటప్పుడు అంజిని చూస్తే ఎందుకు భయపడుతున్నావు, మేమిద్దరం మాట్లాడుకుంటుంటే ఎందుకు వణికిపోయేదానివి అని దీప అంటే, వణకాల్సిన పని నాకేంటి, మనకు స్థాయి తగ్గట్టు ఉండాలి కానీ ఒక డ్రైవర్ తోటి రోడ్డు పక్కన నిలబడి మాట్లాడడం ఎందుకు అని హెచ్చరించాను. దాన్ని ఇలా మారుస్తున్నావా దీప అని మౌనిత అడుగుతుంది. దాన్ని నేను మారుస్తున్నానో ఏ మారుస్తున్నావో అదంతా కూడా తొందరలోనే తేలుతుందిలే మౌనిత. వీళ్ళిద్దరూ ఇలా మాట్లాడుకుంటూ ఉండగా రోషిని గారు ఇలా అడుగుతారు, హిమెవరు దీప అని అంటే, డాక్టర్ బాబు ప్రేమించిన అమ్మాయి మేడం, మా అమ్మాయికి ఆ పేరు నేనే పెట్టాను హిమ అని దీప చెప్తుంది. ఇక రోషిని గారు మౌనితను, హిమ తెలుసు మౌనిత నీకు అని అడిగితే, తెలుసు, హిమ నేను కార్తీక్ ముగ్గురు కలిసే చదువుకున్నాం. గుడ్, హిమ ఎలా చనిపోయింది అని అడిగితే, యాక్సిడెంట్లో అని మౌనిత చెప్తుంది. ఎవరు చేయించారు అని అడిగితే, నేను చేయించానని దీప అంటోంది. అప్పటికింకా కార్తీక్తో దీపకు పెళ్లి కాలేదు. నేను హిమను చంపించానని దీప అభియోగం. నేను లారీతో యాక్సిడెంట్ చేయించి చంపించానంట. ఆ లారీ డ్రైవర్ అంజీ అంట. ఆ రోజు హిమతో పాటు కారులో కార్తీక్ కూడా ఉన్నాడు. అది నేనే కనుక చేస్తే హిమనే చంపించాలని అనుకుంటాను తప్ప కార్తీక్ని ఎందుకని చంపాలని అనుకుంటాను అని అంటే, అవును హిమ కంటే ముందే నువ్వు ప్రేమించావా అని అడిగితే, అవును మేడం అని అంటుంది మౌనిత. సరే ఇక నువ్వు వెళ్ళొచ్చు అని రోషిని గారు అంటే, ఇక లేచి, మేడం మరి నా విషయం అని మౌనిత అడుగుతుంది. నీ విషయం నేను తేలుస్తాను, చట్టపరంగా ఎవరు దోషులు అని తెలిస్తే ఖచ్చితంగా నేను అరెస్ట్ చేస్తాను. హిమ విషయం, అంజి విషయం, యాక్సిడెంట్ విషయం, అన్ని విషయాలు కూడా తిరగదోడుతున్నాను. నువ్వు వెళ్ళు, అవసరమైతే కాల్ చేస్తాను అని రోషిని గారు అంటే, కాల్ కాదు మేడం, నాకు న్యాయం చేయండి. న్యాయం కోర్టులో దొరుకుతుంది. ఇక్కడ నేరస్తులు ఎవరో అని రుజువు చేస్తేనే కానీ నేను అక్కడ నీకు న్యాయం దొరకదు. ఇంకా తప్పు ఎవరు చేశారు అనేది తేలలేదు, ఇంకా ఏమీ జరగలేదు, నువ్వు బయలుదేరు అని రోషిని గారు అంటే, మౌనిత వెళ్ళిపోతూ ఉండగా దీప పిలిచి, ఏంటి అంజి పేరు ఎత్తగానే అన్నీ మర్చిపోయినట్టున్నావు, నీ సెల్ ఫోన్ కూడా మర్చిపోయి వెళ్ళిపోతున్నావు అని దీప అనగానే వెనక్కి తిరిగి వచ్చి సెల్ ఫోన్ తీసుకుని వెళ్ళిపోతుంది మౌనిత. ఇక దీప రోషిని గారితో ఇలా అంటుంది, మీరు మౌనితని పిలిపించింది అంజి విషయం దొరికి కాదా మేడం అని దీప అంటుంటే మౌనితకి మాట వినిపించి వెనక్కి తిరిగి ఇలా ఆలోచిస్తుంది. అంటే రిజిస్ట్రార్ ఆఫీస్కి ఫోన్ చేసి చెప్పింది నిజమైన అంజి కాదా? ఓసై దీప, ఇంత నాటకం ఆడిస్తావా, చూస్తా నీ అంతు చూస్తా అంటూ అక్కడి నుంచి కోపంగా వెళ్ళిపోతుంది మౌనిత. భాగ్యం విషయానికి వస్తే చాలా కోపంతో రగిలిపోతూ ఉంటుంది. ఇక మౌనిత పెట్టిన పెళ్లి గడువుకి 48 గంటలే ఉంది. అంటే అది అనుకున్న ప్రకారంగా ఈ పెళ్లి జరిగిపోతుందా? ఒకవేళ దీప చెప్పినట్టే ఆగిపోతుందా? ఒకవేళ దీప చెప్పినట్టే కనుక ఈ పెళ్లి ఆగిపోతే మౌనిత ఊరుకుంటుందా? అలాగే పెళ్లి జరిగే పరిస్థితి వస్తే దీప మాత్రం చేతులు కట్టుకుని చూస్తూ ఊరుకుంటుందా? పెళ్లి జరిగే అవకాశాలు ఎంతవరకు ఉన్నాయో పెళ్లి ఆగిపోయే అవకాశాలు కూడా అంతవరకే ఉన్నాయి. ఎల్లుండి ఏం జరుగుతుందో ఏంటో అని చాలా టెన్షన్గా ఉంది. ఏం చేయాలి? ఒసే మౌనిత, మాయలేడి, నువ్వు ఏదో ఒకటి చేసి ఆ డాక్టర్ బాబుని దక్కించుకోవాలని చూస్తున్నావు కదంటే, అనవసరంగా నేనెందుకు టెన్షన్ పడుతున్నాను? ఆ మౌనితను తీసుకొచ్చి ఇక్కడే ఒక గదిలో పెట్టి తాళం వేసేస్తే ఎలా ఉంటుంది? తర్వాత సంగతి తర్వాత చూసుకోవచ్చు, పెళ్ళైతే ఆగిపోతుంది కదా. ఇలాంటి ఐడియా ఈ అర్ధపావ భాగ్యానికి ముందే ఎందుకు తట్టలేదు? ఇప్పుడే వెళ్ళి దాన్ని మాటల్లో పెట్టి మాయ చేసి తీసుకొచ్చి ఒక గదిలో పెట్టి తాళం వేసేస్తాను అనుకుంటూ, వస్తే మౌనిత నువ్వు కంత్రివైతే నేను జగత్ కంత్రిని, రేపే వస్తానే నీ దగ్గరికి, నీ సంగతి చూస్తాను అని అనుకుంటూ కోపంగా మాట్లాడుకుంటూ ఉంటుంది భాగ్యం.
ఇక మోనిత డైనింగ్ టేబుల్ మీద కూర్చొని లెగ్ పీస్లు తింటూ ఉంటుంది. ఇక ప్రియమణి అమ్మ బిర్యానీ రెడీ అయిపోయింది అని అంటే లెగ్ పీస్లు చాలా బాగున్నాయే అంటూ తింటూ ఉంటుంది. మీరు చేసే పనులు నాకు అసలు ఏమీ అర్థం కాదు. హాయిగా కుర్చీలో కూర్చొని తినకుండా ఈ డైనింగ్ టేబుల్ మీద కూర్చొని తినడం ఏంటమ్మా, వింత కాకపోతేను అని ప్రియమణి అంటే నువ్వు ఏమైనా అనుకోవే, ఇప్పుడు నా మనసు చాలా హాయిగా తేలిగ్గా ఉంది. ఇక బిర్యానీ స్మెల్ చాలా బాగుంది, వెళ్ళి నిమ్మకాయ ఆనియన్స్ తీసుకురావే అని పంపించి ప్రియమణి నా ఫోన్ తీసుకురావే, దాంతో చాలా పని ఉంది అని అనుకుంటూ దీపా నన్నే బురుడి కొట్టిస్తావా, అంజిగాడు ఇక్కడికి రాకపోయినా వచ్చినట్టు నటించి నన్ను చాలా టెన్షన్ పెట్టావు కదా, నిన్ను టెన్షన్ పెడతాను చూడు, ఈ 2 రోజులు గడిస్తే ఇక అన్ని రోజులు కూడా నావే, నిన్నొక ఆట ఆడుకుంటాను అని చాలా సంతోషంగా ఫోన్ తీసుకుని రింగ్ చేస్తుంది. ఇక కార్తీక్ దీప కారులో వెళుతుండగా ఫోన్ రింగ్ అవుతుంది. కార్తీక్ని ఇలా అంటుంది దీప, ఫోన్ చూడండి డాక్టర్ బాబు, తీసి మాట్లాడండి అని అంటే హలో అని అంటాడు కార్తీక్. హాయ్ కార్తీక్ అని మౌనిత అంటుంది. నా ఫోన్ లిఫ్ట్ చేయమనుకున్నానే, పర్వాలేదు దారిలోకి వస్తున్నావు, ఒక్క నిమిషం కార్తీక్ అని ప్రియమణి ఆ బాక్స్లో ఉన్న టాబ్లెట్స్ ఇటు తీసిరా, అలాగే మంచినీళ్ళు కూడా. అవును కార్తీక్ ఒక్క 2 నిమిషాలు లైన్లో ఉండు, ప్రియమణి ఫ్రిడ్జ్లో ఉన్న పాలు తీసుకొచ్చి టేబుల్ మీద పెట్టు. అవును కార్తీక్ లైన్లో ఉన్నందుకు నీకు ధన్యవాదాలు, నీ విలువైన సమయాన్ని నాకు కేటాయించినందుకు అభినందనలు. మొన్న నేను రోషిని మేడం గారి ఇంటికి వెళ్తే దాబా స్టైల్లో దాల్చా చేయమని అడిగింది. నాకేమో పచ్చి నిజాలు చెప్పడమే అలవాటు కాబట్టి నాకు చేయడం రాదు అని అన్నాను. అందుచేత నేను చెప్పే నిజాలన్నీ కూడా అబద్ధాలని అనుకోకుండా నమ్మాలి. మరి ఆ రోషిని మాత్రం చాలా విచిత్రంగా ఉంది, అచ్చం మీ అమ్మ స్టైల్లోనే సెటైర్లు వేస్తుంది. ఇలా మాట్లాడుకుంటూ ఉండగా దీప పిల్లలకి మెసేజ్ పెడుతుంది. పిల్లలు ఇంటికొచ్చి చూసుకునేసరికి ఇక అమ్మ నాన్న కనిపించకపోవడంతో ఎక్కడా లేరు అని కంగారు పడుతూ ఉంటారు. ఈ లోపల మెసేజ్ రావటం చూస్తారు. అర్జెంట్ పని మీద బయటకు వెళ్తున్నారంట, అమ్మా నాన్న రావడానికి ఇంకా అరగంట టైం ఉందంట అని హిమ అంటుంది. అవును ఎక్కడా లేని పనులన్నీ కూడా అమ్మకి నాన్నకి పడతాయి, అసలు వీళ్ళకి ఇంత అర్జెంట్ పనులు ఏముంటాయి. నాన్న క్లినిక్ హాస్పిటల్ తప్ప ఎక్కడికి వెళ్లేవాడే కాదు, అమ్మకు కూడా ఈ మధ్య ఒకటే పనులు పడుతున్నాయి. ఇద్దరూ కలిసి ఎక్కడికి వెళుతున్నారు, అసలు విడివిడిగా ఎక్కడికి వెళుతున్నారు, అసలు మన ఇంట్లో ఏం జరుగుతుంది అని శౌర్య అంటే ఏమో నువ్వేంటేంటో అంటున్నావు, నాకు చాలా భయంగా ఉంది అని హిమ అంటుంది. అసలు మనకు తెలియకుండా ఏం జరుగుతుంది శౌర్య అని హిమ అంటే అది తెలిస్తే నేనెందుకు మొత్తుకుంటాను, భలే దానివే, నీకు చెప్పరు నాకు చెప్పరు, అసలు అడిగినా చెప్పరు, అసలు ఏం జరుగుతుందో తెలియకపోతే నాకు అసలు నిద్ర పట్టదు. సరే ఎంతసేపట్లో వస్తారో అప్పటికే వస్తారు, మనం ఎలాగో అక్కడే భోజనం చేసి వచ్చేసాం కాబట్టి మనకి ఇంకా ఆకలి వేయదు, నాడు శుభ్రంగా చదువుకుందామని శౌర్య అంటే ఇప్పుడు చదువుకోవడమా అని హిమ అంటుంటే ఏ చదువుకోవా, గేమ్స్ ఆడుతూ కూర్చుంటావా, వెళ్ళి తీసుకుంటారా పుస్తకాలు, నావి కూడా తీసుకురా అని శౌర్య గట్టిగా అనేసరికి సరే మేడం తీసుకొస్తానని నవ్వుకుంటారు ఇద్దరును. మోనిత ఫోన్లో మాట్లాడుతూనే ఉంటుంది కార్తీక్తో. అబ్బా నీ పెళ్ళం పెర్ఫార్మెన్స్ అసలు మామూలుగా లేదు. అవును వాడెవడు, నీ డ్రైవర్ అంజీ గుర్తుకొచ్చింది, వాడు మన పెళ్లికి అబ్జెక్షన్ చెప్పాడని నీ పెళ్ళం అందరినీ నమ్మించాలని చూసింది. ఎంత నమ్మకంగా చెప్పింది, నువ్వేదో సేఫ్ అని నేనేదో ఫ్లాప్ అని, నువ్వేమో పెళ్లి తప్పించుకున్నావని నేనింక పెళ్లి మాట ఎత్తనని, అదే వంటలక్క గరుడి దెబ్బతో కలలు కంటుంది పాపం, ఆ పప్పులేమీ ఉడకవని చెప్పు, నువ్వు మాత్రం తక్కువ ఏంటి, ఇన్నేళ్ళు పక్కన పెట్టి మిడిల్ క్లాస్ భర్తలాగా సేద తీరాలని అనుకుంటున్నావో ఏంటో మరి, నేనంత పెళ్లి ఈజీగా వాయిదా వేస్తానని ఎలా అనుకున్నావు అని లోపు దీప కార్తీకులు వచ్చి ఎదురుగా నిలబడతారు. ఇక షాక్తో మోనిత గబాలను దిగి కింద నిలబడుతుంది. ఏ ఆపేవే మాట్లాడు అని కార్తీక్ అంటే ఎదురుగానే ఉన్నాం కదా అని కార్తీక్ అంటే మోనిత మనసులో ఎలా అనుకుంటుంది, నేనేదో ట్విస్ట్ ఇచ్చి భయపెట్టాలని నేను అనుకుంటే వీళ్ళ నాకు షాక్ ఇచ్చారేంటి, మాట్లాడు మోనిత, ఏంటి షాక్ అయ్యావా, నాలుక అడ్డం తిరిగిందా, ఇంతసేపు నాన్ స్టాప్గా మాట్లాడుతూనే ఉన్నావు కదా, ఇప్పుడు ఇంతలోనే నీకేం మాయ రోగం పుట్టుకొచ్చింది. ఇక నవ్వుతూ మోనిత ఇలా అంటుంది, థ్యాంక్స్ అక్క, మన ఉమ్మడి మొగుడిని తీసుకొచ్చి నా చేతుల్లో పెట్టి తిరిగి వెళ్ళిపోతావని నాకేం తెలుసు, ఇదేదో ముందే చేసుంటే ఇన్ని ఆగచాట్లు మావి గారికి ఉండిపోటు వచ్చుండేవే కాదు కదా అని మోనిత అంటుంటే ఇక దీప ఎలా అంటుంది, ఏంటో అంటుంది డాక్టర్ బాబు అని అంటే నవ్వొస్తుందా దీప అని కార్తీక్ అంటే అవును బాగా నవ్వొస్తుంది అని దీప నవ్వుతూ ఉంటుంది. మనం నవ్వితే అది ఏడుస్తుందేమో అని దీప అంటే ఎవరేడిస్తే మనకెందుకు దీప, మనం నవ్వాలనుకున్నప్పుడు నవ్వాలి అని కార్తీక్ అంటే ఇక షాక్ అయిపో చూస్తుంది మోనిత. ఇక కార్తీక్ ఇలా అంటాడు, రా దీప ఏదో సెలబ్రేట్ చేసుకుంటున్నట్టుంది అనుకుంటూ టేబుల్ దగ్గరికి వెళ్తారు. దీప
డిష్ మీద మూతలు తీసి చూస్తుంది. బిర్యానీ డాక్టర్ బాబు, లెగ్ పీసులు కూడా, ఆనియన్ సలాడ్, తిన్నది అరగడానికి కిళ్ళి కూడా రప్పించుకుంది. సెలబ్రేషన్లో ఆఖరి సెంటిమెంట్ అనుకుంటా, ఫోన్లే పాపం తినేడుస్తుంది, ఇప్పుడు ఏడుస్తూ తింటుందేమో అని దీప అంటే, నాకేం కర్మ అని మౌనిత అంటుంది. నీ కర్మే మరి. ప్రియమణి, మీ ఇంట్లో బిర్యానీ తిని ఎన్ని రోజులవుతుంది? వారం 10 రోజుల క్రిందట మీ పిన్ని గారు బిర్యానీ తీసుకొచ్చి తినకుండా వెళ్ళిపోయారమ్మా. అప్పుడు అంతకుముందు మీరెప్పుడు రప్పించుకున్నారు అని దీప అంటే, అంతకుముందు 1 వారం అయి ఉంటుందమ్మా. అవును కదమ్మా, కరెక్ట్గానే చెప్పాను కదమ్మా అని మౌనిత వైపు చూసి చెప్తుంది ప్రియమణి. విన్నారు కదా డాక్టర్ బాబు, అది సంగతి అని దీప అంటే, ఏది అని మౌనిత అంటుంది. ఇదే నీ దర్జాన్ని చూపిస్తున్నాను. నాకు నీ బిర్యానీ కనిపించడం లేదు, నీ పైశాచిక ఆనందం కనిపిస్తుంది. అంజి మీ పెళ్లికి అబ్జెక్షన్ చెప్పడం అనేది అబద్ధమని తెలిసి కోడికి ఎసపెట్టి ఎలా సెలబ్రేట్ చేసుకుంటుందో చూడండి. అర్థమైంది దీప. ఒకప్పుడు మౌనిత గురించి మా అమ్మ నువ్వు చెప్తుంటే నాకేంటో తెలుసని కొట్టి పడేసేవాడిని. కానీ ఇప్పుడు మీ ఇద్దరికంటే కూడా నాకే మౌనిత గురించి చాలా తెలిసింది. మౌనితను కొట్టి పడేయాలన్న కసిగా ఉన్న సంస్కారం అడ్డొస్తుంది అని కార్తీక్ అంటుంటే, దీన్ని కొట్టినా ఒకటే, కుక్కను కొట్టినా ఒకటే అని దీప అంటుంది. దీనికి ఇలా కాదు డాక్టర్ బాబు, నిజంగానే అంజిని వెతికి తీసుకొచ్చి దీని ముందు నిలబెడితే ఎలా ఉంటుందో ఒక్కసారి ఆలోచించండి. ముందు ఆ పని చేయండి. అప్పుడు దీని పొగరు, దీని శాడిజం, దీని అహంకారం ఇవన్నీ కూడా బిర్యానీలో వేసిన మరటి మొగ్గలు అనాస పువ్వు ఏరు పారేసినట్టు ఏరు పారేయచ్చు అంటూ, వస్తామే వేయేరి బామ అని, నీ బిర్యానీ చల్లారిపోయినట్టుంది, వేడి చేసుకుని తిను అని దీప, మీరు రండి డాక్టర్ బాబు అంటూ మళ్ళీ వెనక్కి తిరిగి అక్కడున్న కిళ్ళీలు తీసి కార్తీక్ నోటికి అందిస్తుంది దీప. ఇక ఇంకో కిళ్ళీ తీసి దీప నోటికి అందిస్తాడు కార్తీక్. ఈ సీన్ చూసేసరికి మౌనితకు ఒక్కసారిగా షాక్ అవుతుంది, చాలా కోపం వచ్చేస్తుంది. సరే మళ్ళీ రప్పించుకో నువ్వు అని చెప్పేసి దీప కార్తీక్లు ఇద్దరు అక్కడి నుంచి వెళ్ళిపోతారు. ప్రియమణి అయితే ఇలా అనుకుంటుంది మనసులో, ఎవరి అంజి, ఎందుకు నా పేరు చెప్తే మా అమ్మగారు ఇంతలా మునిగిపోతున్నారు అనుకుని ఆలోచిస్తూ ఉంటుంది ప్రియమణి. ఇక కోపంతో రగిలిపోతూ ఉంటుంది మౌనిత. ఇదండి ఈరోజు ఎపిసోడ్లో ఇలా జరగబోతుంది. మరిన్ని అప్డేట్స్ కోసం వీలైతే 4 మాటల ఛానల్ తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనున్న బెల్ ఐకాన్ క్లిక్ చేసి ఆల్ ఆప్షన్ సెలెక్ట్ చేసుకోండి. ప్లీజ్ సపోర్ట్ మీ. థ్యాంక్ యూ.